自分の弟と一緒に公開をなさっています。 그 마난티알 교회라고 하는 교회인데 教会の名前がマナンティアルという名前です。 이분이 2014년에 뉴욕에서 열린 414 글로벌 서밋에 참석을 했어요. 2014年にニューヨークにあるコンフォーティングインドムーブメントの大会に参加しました。 그 참석해서 은혜를 받았어요. その時ですね、すごく喜ばれました。 도전을 받고 집으로 돌아갔습니다. いろんな挑戦を受けて家に戻りました。 근데 그 당시에 그 남편과 함께 목회하던 교회가 뭐 급성장을 해서 その当時ですね、自分の弟と一緒に公開するその教会が爆発的に発展して、 조용기 목사님도 그 교회 가서 선교하시고 ジョヨギ先生もその教会に行ってメッセージを伝えたことがある。 그래서 2만 명을 수용할 수 있는 큰 성전을 건축 중입니다. それで2万人ぐらいが集まる街道を建築している途中でありました。 근데 이 풀비아 목사님이 でこのフルビアという女性先生がですね、 뉴욕에서 은혜를 받고 ニューヨークの大会で恵みを受けて 집으로 돌아가서 남편에게 이런 제안을 합니다. 家に戻って自分の夫にですね、こういう提案をするわけなんです。 그 미국이나 이제 이 서양 사람들은 그 부인이나 남편을 보고 헌이라고 부릅니다. アメリカとかですね、西洋の家庭でですね、自分の夫を呼ぶとき、ハニーという言葉を。 우리 이제 한국 사람들은 그냥 여보라고 불러요. 韓国人だってはですね、相手を呼ぶとき、呼ぼうという呼び方があるんですけど、 우리 일본 사람들은 어떻게 부르는지 呼び方は自分の旦那さんどういう呼ぶんですか？あなたというんですか？당신 말고. 그런데 하여튼 허니 그러면서 내가 이번에 뉴욕 갔다 왔는데 어린이가 대세고 어린이가 미래대. 女性の先生がですね、自分の夫にですね、今度ニューヨークに大会に行ってきたら、今の段階は子供たちが主な対象であると、そういう意味なんです。 그러니까 지금 우리가 이 건축 중인 2만 명 들어가는 그 성전을 어린이 교회로 바꾸면 어때? だから今2万人が入るこの教会と今建築してるんだけど、大人中心じゃなくて子供のための教会に変更して建築した方がどう？そういうふうに聞いたんです。 남편 목사님이 화를 벌쩍 내더니 旦那さんがですね、すごく怒ったんですね。 영어 표현으로 Are you crazy? 英語でですね、気が狂ったのか、Are you crazy? 말도 안 해요. 言葉にもならないこと話さないですよ。 근데 여러분 참 아셔야 되는 게 皆さん、よく知っておかないといけないことはですね、 나이를 먹을수록 남자는 年が取ることによって男性はですね、 여자 말을 듣게 돼 있습니다. 女性の話を必ず聞くようになっているんです。 그래서 여기 젊은 남자들은 僕にも若い旦那さん、男の先生たちが集まってるんですけど、 나중에 나이 많아서 그래도 뜨뜻한 밥 얻어 먹으려면 年取って自分の妻から温かいご飯を食べるもらうようになるためにはですね、 젊어서부터 와이프 말 잘 듣기 바랍니다. 若い皆さんの時期から皆さんのワイフのことをよくちゃんと聞いてください。 그런데 이거는 이 최완기 목사가 얘기하는 게 아니라 これは私が言うことではなくて、 성경이 그렇게 말해요. 聖書がその通り教えてくださいました。 원래 하나님이 인간을 창조하실 때 神様は人間を創造するとき、 여자는 아담과 하와를 지을 때 하와는 아담의 갈비뼈 하나를 취해서 만들었어요. 神様が女性を作るとき、アダムから骨を取ってですね、それで女性を作るわけです。 그래서 하나님이 디자인하신 것은 여자는 남자의 한 일부분으로 그렇게 설계하신 거예요. 神様が人間をディザインするとき、女性はですね、男性の一部分としてディザインしたわけなんです。 그래서 남자를 머리라고 했고 여자를 몸으로 비유했어요. ですから男性を頭であり、女性を体であるとそういうふうに教
教えてくる。 그런데 인간이 타락하고 でも人間が堕落して 여자가 女性がですね 몸 되는 것을 포기하고 体になることをやめて 다 목이 됐어요. 首になりました。首。 그 왜냐하면 여러분 몸은 머리를 못 움직여요. 皆さん体はですね頭を動くことができないんです。 근데 목은 머리를 움직여요. 首は頭を動くことができる。 그러면 하와가 아담을 다 조종해 갖고 타락하게 만든 거예요. エヴァがアダムを調整してみんな堕落するようにしました。 이게 창세기에 나오는 이야기. これは創世記に出る話じゃないですか。 그 남자는 나이 먹으면 먹을수록 여자 말 듣게 돼 있어요. ですから男性はですね年を取ることによって女性の話をちゃんと聞くようになっているんです。 남자가 여자 못 이깁니다. 男性が女性を勝つことができないんです。 그래서 목이니까 앞으로 오면 앞으로 숙이고 뒤로 오면 뒤로 넘어가고 그러니까 옆으로 오면 옆으로 가고. 首が女性であるからじゃあ前を向けなさいって言ったら頭が前で後ろだったら後ろ横だったら横。それ首が全部調整するわけ。 그 남자는 여자의 컨트롤을 받게 돼 있어요. ですから男性はですね女性からコントロールされるそういう存在であります。 그래서 결국은 그 남편 목사님이 그 폴비아 여자 목사님 말을 듣고 結局ホルビアはこの女性の先生の話をですね旦那さんの僕先生が聞いて 그 2만 명 들어가는 교회다가 어린이 교회로 개설을 해요. 2万人が入るその教会を設計を変えてですね子供が入る教会として建築を終わりました。 이 교회가 세계 최대의 어린이 교회예요. で今のこの教会がですね全世界で子供がたくさん集まる一番の教会なんです。 그런데 이 폴비아 목사님은 어린이 2만 명 모이는 어린이 교회만 운영할 뿐만 아니라 でホルビア先生は女性の先生はですね2万人の子供の対する国会のみならず 각 연령별로 어린이 TV 방송 프로그램을 만들어서 各子供の年齢ごとにですね TV のプログラムを作って 전 라틴 아메리카 지역에 방송을 송출해서 すべての南アメリカの地域にですね放送を流しているようにしました。 어린이들에게 복음을 전하고 있어요. それで子供福音伝道のために頑張っているわけです。 현재까지는 이 교회가 세계 최대의 어린이 で 교회입니다. 今まではこの教会が全世界で一番大きい子供が集まっている教会になっています。 다른 교회 하나 소개하겠습니다. 他の教会を一つ紹介しましょう。 이 교회는 한국 당진에 있는 교회입니다. この教会はですね韓国の당진というところにある教会です。 이 교회는 1996년에 この教会は비닐 하우스를 치고 2명의 어린이로 개척을 했어요. この教会は1996年にですねこのようにビニールハウスで子供2人で始まった教会でありました。 미국에서는 이제 아이들 보는 거를 베이비시팅한다고 で 합니다. アメリカでですね子供を面倒見ることをベイビーシッティングというんですけども 일본에도 돈 받고 그 아이들 봐주는 그런 직업이 있죠. 日本もですねお金をもらって子供を面倒見るそういう職業もあるじゃないですか。 그런데 이 교회 그 이수은 목사님은 돈 안 받고 농촌 아이들을 농번기에 돌봤어요. でこの教会の担当先生がイ・スグンという先生なんですけども本当に廊下で忙しいじゃないですか。で忙しい時期です。お金は全然もらわずにこの廊下にいる子供たちを面倒見るように 그리고 각 집마다 다 다니며 농촌인데 각 집마다 다 で 다니면서 ローソンに家をごとに訪ねてですね 당신들 농번기 얼마나 바쁘십니까? 本当に農業で本当に忙しいでしょ 아이들 학교 갔다 오면 돌볼 시간 없지 않습니까? 子供たち学校から帰ってきたらあなたたちも本当に忙しいから面倒見ることはできないんじゃないですか。 제가 아이들 잘 놀리고 그 다음에 잘 먹이고 당신들 농사 지구 집으로 돌아올 때까지 잘 봐줄 테니까 私が両親代わりにですね子供たちが学校から帰ってきたらよく遊べまたよく食べさせて両親たちは何の心配なく農業に励むように私が子供たち面倒よく見てあげますよと言ったんです。 아이들을 저에게 맡겨주세요. だからあなたたちの子供を私に任せてください。 우리 교회에 맡겨주세요. 私の教会に任せてください。 그랬더니 한 가정이 두 아이를 맡긴 거예요. でそういう雰囲気でですね一つの家庭から2人の子供をその先生に
初めて来て面倒見しました。 이 아이들이 목사님하고 논밭을 뛰어다니면서 그냥 뭐 뒹굴고 재미있게 놀다가 보니까 この2人の子がですね、先生と一緒にですね、その畑をね、走り回りながら楽しく過ごしました。 아이들이 다 진흙탕에 그냥 범벅이 되어가고 옷도 다 그냥 아주 망가지고 그 다음에 이 저 피부에 전부 진흙탕 투성이가 돼요. で子供たちがその畑で走り回ったので、本当に体全体が火だらけでですね。 그래서 사모님이 그때 세탁기가 없었어요. 농촌이니까 세탁기가 없으니까 다 빨래를 해서 말리고. で李先生の奥さんがですね、その時は洗濯するマシンも機械もなかったので、手でですね、その子供たちの服をですね、全部洗濯してあげたんです。 그 사모님이 라면 끓여서 먹이고. その後に奥さんがですね、ラーメンを作ってですね、 아이들이 목욕하고 그 다음에 뛰놀고 목욕하고 그 다음에 또 배부르게 먹었으니까 잠을 잤어요. で子たちがですね、本当によく遊んでオールもしたし、お腹も本当に真っ膨れだったし、それで寝るわけですね。 부모가 농사를 다 마치고 아이들 찾으러 そ 왔는데 の両親が農業の作業終わって子供たちを連れるために教会に来ました。 아이들이 뭐 세상 모르게 자기 부모 온수도 모르고 잘 자고 있어요. でこの子たちがですね、自分の両親親が来たのも基準に聞かずにですね、そのまま本当によく寝てるわけです。 그런데 부모들이 깜짝 놀란 거예요. その子を見たその両親がびっくりしました。 그 아이들은 낮잠을 자본 역사가 없다는 거예요. 今まで子たちは昼寝をしたことなかった、そういう子 그런데 だったのに、 목사님하고 사모님이 얼마나 잘 봐줬길래 이 아이들이 이렇게 평안하게 자느냐. 親たちが考えるときですね、どれぐらい先生方がこの子をよく面倒見たから、彼らが今昼寝をしてるんですから。 그래서 그냥 감사하시면서 그냥 계속 하면서 애를 데려갔어요. 両親がですね、本当に先生にありがとうございますと、それで彼子供たちを連れて家に戻りました。 그리고 그게 입에서 입으로 そ 퍼져갔어요. れがですね、口から口まで本当に話が流されるじゃないですか。 여러분 같은 마을의 사람이 전도하는 게 최고입니다. 皆さん、同じ村に同じところで住んでいる方が伝道することが一番強化的なんです。 예수 안 믿는 부모가 그 교회 우리 아이들 맡겼더니 너무 잘 본다. イエスも信じてないその家族がですね、子供たちを教会に任せたら教会がすごくよく面倒見ると、そういう話が噂になってるわけ 당신들도 맡겨. ですから、あなたも子供たちを教会に連れて行きなさいという。 순식간에 아이들 20명, それ 30명. 急にですね、子供たちが20から30名ぐらいに教会に集まるようになりました。 여러분 이게 어린이 전도예요. これが子供たちの伝道なんです。 어린이 사역이 부흥하고 잘 된다고 하는 소문이 나면 아이들을 데려오고요. で子供を中心として教会がリバイバルされる、そういう話が出てきたら、子供が子供を自分の友達を連れて教会に来るように 또 아이들이 부모를 데려옵니다. あと子供が自分の両親を連れて教会に来る可能性がある。 이 교회가 1년 만에 아이들 200명인 거예요. でこの教会がですね、そういうことによって1年のうちにですね、子供たちが200名集まるようになりました。 이 교회는요, 특별히 여러분 보시지만 지금도 10,000명이 모이는데 어린이 5,000명, 그 다음에 어린이 5,000명, 10,000명이 매주일 모여요. それで今どうなってるかと言いますと、毎週ですね、子供5000人、 근데 子供 교회 5000人、1万人が毎週ここに集まる。 근데 교회 들어가는 그 길이 양쪽으로 두 군데가 있는데 で今ちょっと言いました、まだ田舎の中に教会があるんです。教会に行く道がですね、よう行く人しかないんです。 지금도 1차선이에요. まだ一線がないんです。 여러분 1차선 아시죠? 一次線無条件 한쪽에서 차 오면 이쪽 갓길로 되고 하나가 통과하면 다시 가는 게 1차선이에요. 一次線というのは車が前から来たらちょっと横に寄せてですね、車が通ったらまた行く、そういう本当に細い道なんです。 이런 환경 속에서 10,000명 교인이 매일 모이는 거예요. でこういうような環境の中でも毎週1万人が今集まる教会になりました。 지금도 이 교회에 제가 여러 번 가는데 この教会に私何回も
사진出ていたんですけども 위에 사진, 어린이 사진 하는 거예요. 네. 그 일부 예배를 부모와 자녀들 합동 예배를 드려요. 一部礼拝でですね、大人と子供が一緒に礼拝を捧げるんです。 그런데 아이가 사회를 보고 その礼拝で子供が司会者になり 아이가 대표 기도를 하고 子供が代表祈りをする。 아이들 서너시 나와서 성경을 다 암송해서 공독하고 で子供2、3人が出てきて聖書を暗唱したことを発表して 아이들이 찬양을 준비해서 성가대 대신에 찬양하고 聖歌隊よりですね、子供たちが用意した賛美を神様に捧げるんですね。 아이들이 예배의 주인이 되는 거예요. それは子供たちがその礼拝の主な役を持つわけです。 이번에 그 신사포로 성서교회에 갔는데 先週ですね、私、新札幌聖書教会に行きましたけども、 한 평신도 지도자가 ある平信徒の指導者が 저에게 이런 얘기를 했습니다. 私こういう話をしました。 자기 큰아들이 고등학교 3학년인데 今私の息子が高校3年生なんですけども、 오늘 주일 아침에 신강이었다가 자기 교회 안 간다고 그래서 놔두고 왔어요. あの子が礼拝の前にですね、お父さん私教会行きたくない。それでもう喧嘩しながら、結局あの子を家に置いといて自分は教会に来たと。 교회 가도 친구가 없고 というのは教会行っても自分は友達もない。 교회는 가서 구경만 하고 오는 教会からただ礼拝だけ見るだけでそういう状況であるから、 그 아들하고 씨름하다가 だから私たち教会行きたくない。ということで喧嘩したわけです。 아들 놔두고 자기는 교회에서 할 일이 있으니까 나와. 結局教会でですね、自分がやることがあるからその息子を家に置いといて 그래서 教会 제가 に来たわけ 집사님에게 그런 です。 얘기를 했습니다. その時私は父さんにこう言いました。 교회에 아이들이 매력을 느낄 수 있는 환경을 조성해줘라. 教会が子供たちに本当に魅力的な教会が好きになるようにそういうふうに教会を作ってみてください。 교회 오는 게 재밌어야지. 皆さん子供たちが教会に行くのが楽しくなければならないんじゃないですか。 교회 오면 교회가 자기를 환영해주는 그런 분위기를 느껴야 되는. 教会がですね、子供たちが来たら本当に教会が彼らを関係するそういう雰囲気にならないといけない。 어른들만 예배드리고 어른들만 먹고 마시고 하고 ただ大人だけ集まって大人だけで交わりをして 어른들은 잔치인데 大人たちも毎週パーティーになるかもしれない。 아이들은 저쪽 구석으로 子 몰아고 供たちも端っこにしてもう捨てるそういう雰囲気になったら 그 제가 그랬어요. 나래도 안 나오겠다. 私があなたの息子だっても教会行きたくないと言いました。 여러분 잘 들으셔야 돼요. 皆さんよく聞いてみてください。 이제 여러분들 목회에서 이 당진동일교회는 일부 예배는 부모와 자녀가 합동으로 연합으로 예배합니다. 見たようにですね、単純동일教会という教会はですね、一部礼拝は子供と大人が一緒で礼拝を捧げる礼拝なんです。 이 교회는 일부 예배가 축제입니다. 잔치입니다. で、その教会の一部礼拝はもうまるでですね、パーティーみたいなそういう雰囲気なんです。 자기 애들이 나와서 순서를 맡으니까 自分の子が前に出ていて、なんとか司会もしたり、なんとか役を持っている見たらですね、 평생 교회 안 나오던 할아버지 할머니도 맨 앞자리 나와서 하는 거 제가 봤어요. 一生ですね、教会一回も聞いてなかったそのおじいちゃんおばあちゃんたちが、その孫たちがそういう順番をすることを見てですね、もう教会に参加するようになりました。 2년 전에 제가 이 교회 가서 주일 예배 설교를 하는데 2年前に私が向こうの教会に行ってメッセージしたんですけども、 이 어린아이가 제가 40분 동안 설교하는 동안 요 자세를 그대로 유지하고 제 설교를 들었어요. 私が40分間メッセージをしたんですけども、あの子はですね、その姿勢で40分間ずっと先生の話を聞いたんです。 그래서 이수 목사님이 이 사진을 찍어서 저한테 보낸 거예요. だからその教会の担当先生だ、P先生がその写真を撮って私に送ってくださったんです。 어른들은 설교 듣다가 하품하고 大人はですね、礼拝をメッセージを聞
기키 나가라. 아쿠비. 아쿠고교 시타리. 그 다음에 또 어떤 사람은 시계 보고, 아래 또 도쿄미 나가라 됐으네. 어떤 사람은 집에서는 생전 성경 안 읽는데 성경 들쩍들쩍거리고. 이에다가絶対聖書を開くことがなくなる。メッセージを聞くとき聖書いろんな箇所を開い이て。 아이는 제 설교를 요 자세를 유지하고 들었어요. あの子はですね、その姿勢そのままで40分私のメッセージを聞きます。 그 예배에 참석한 아이들이 다 제 설교를 노트에 적어. またその礼拝に参加した子供たちがみんな私のメッセージをちゃんとノートしたんですね。 이렇게 훈련받고 신앙생활합니까? このように訓練されて信仰生活をする子供たちがありますから。 여러분 1996년에 개척된 교회니까 이제 내년이면 만 30년이 됩니다. 1996年に開拓始めましたから、来年だったらもうちょうど30年くらいになる教会なんです 그때 ね。 10살짜리 아이가 40세다. でその時10歳の子供だったら今40歳になるわけです。 지금 그 교회의 중추적인 일부예요. で今に40歳ぐらいのグループがですね、その教会の本当に頭ような大切な役割を今持ってるわけです。 그 초창기에 어린이 그룹들이 다 자라서 그 교회 기둥. でその最初の子供たちがみんな育てて成長してですね、今はですね、その教会の中で一番大切な役割を持っているわけなんです。 우리가 미래를 위해서 심을 줄 알아요. 皆さん、私たちは未来のためにまくことができなければならない。 그래서 이 교회 지금 그 뭐 시설들 그냥 사진 빨리 넘겨주세요. 施設なんですね。 뭐 교육관하고 幼稚園、教育 뭐 館、 유치원 그다음에 우리 선생님. 이분이 이수훈 목사님. 裏の開拓した主任牧師なんですね。 자 그다음에 다른 그 교회 좀 소개하기 전에 대부분의 목사님들이 착각하는 게 두 가지가 있어요. で他の教会に見せる前にですね、ほとんどの先生たちが錯覚していることがあるんです 예, よ。 아까 말씀드렸지만 두 가지인데 아이들이 잘하지 않는다고 생각합니다. 子供たちは全然成長しない、そういう錯覚を持っているんです。 아이들이 팩트는 아이들이 실제로 잘해요. 実は子供たちは成長していくんです。 목회자들이 착각 또 하나는 僕先生が今錯覚している2つのことはですね、 아이들이 자신들의 목회에 도움이 되지 않는다고 생각합니다. 子供たちは私の牧会にあまりにも役に立たない、そういう考えを持っているんです。 그러나 팩트는 でも実はですね、 가까운 장래에 그 아이들이 자라서 목회자의 조력자와 파트너가 된다고 하는 것입니다. 近いうちに彼らが成長して自分の牧会にパートナーになることなんです。 여러분 아이들이 여러분의 사역과 목회에서 가장 중요한 것은 子供たちが皆さんの牧会の中で一番大切なことは、 아이들이 친구들을 교회로 子 인도하고 供たちが自分の友達を連れて教会に来るなんです。 아이들이 부모와 조부모를 교회로 また 인도하고 子供たちが自分の親とまたおじいちゃんおばあちゃんたちを連れて教会に来る可能性がある。 여러분 교회에 노인들만 모여있다고 생각해 보시기 바랍니다. 皆さんの教会の中で老人だけ集まる教会であると考えてみましょう。 죄송한 얘기인데 申し訳ないことなんですけども、 한국 교회 대부분이 60대, 70대가 모여 있습니다. 今韓国の教会の中にはですね、大体ですね、60から70代の信徒さんたちが今集まってるんです。 일본 교회도 마찬가지입니다. 多分日本の教会もそうじゃないかなと思います。 그런 교회는 활력이 없습니다. そういう教会はですね、活躍がないんですね。 가뜩이나 늦은 찬송도 더 늘어져요. まあ遅い賛美歌がですね、もっと遅い賛美歌になる。 그러나 아이들이 있으면 でも子供たちがいれば、 찬송의 템포도 こ 빨라지고 う賛美のテンポがですね、速くなるわけです。 예배 분위기가 밝아집니다. 恋愛の雰囲気が明るくなるわけです。 전체 회중에 활력을 불어넣어주고 もう全般的な改修にですね、力を上げる、そういうことになるわけなんです。 통일교회가 바로 그런 교회. 韓国の東友教会という教会はそういう教会なんですね。 그래서 이 구로베와 그 다음에 이 토야마의 우리 좀 목회자들은 クルベとか富山市にいらっしゃる皆さん、 이번 그 세미나를 통해서 このセミナーを通してですね、 뭐 2명, 3명도 좋은데 2名、3名もいいんですけども、 아이들을 여러분 예배에 동참시켜서 子供たちをですね、皆さんの礼拝に参加させて、 단계적으로 これから段階的にですね、 아이들에게 순서를 맡겨보세요. 難しいかもしれないけど、
子供たちに礼拝の司会かなんとか順番にですね任せてみてください。 아마 이게 일본 문화에 반하는 것인지도 こ 모릅니다. れは日本の文化に反対することかもしれないんですけども、 제가 아주 어렸을 때 私幼い時からですね、 어른들 앞에서 기침 제대로 못했습니다. 私大人の前にですね、キッチン席席もすることできませんでした。 그리고 어른들 앞에서 숨소리도 제대로 못 냈습니다. と大人の前ではですね、ないけかなかこう息もできないそういうことです。 이게 한국 문화, 일본 문화입니다. それが韓国の文化であり日本の文化ではないかなと思います。 그러나 우리가 하나님 왕국 확장을 위해서 でも私たちは神様の国を拡張するためには 이런 문화의 장벽을 깨야 합니다. この文化のこの壁を打ちさなければならないと思います。 그래서 우리의 자녀들이 부모 세대와 함께 신앙생활을 하고 그 믿음의 대이음이 자연스럽게 이어져 가야 하는 것입니다. ですから子供たちと一緒に礼拝を捧げることによってですね、自然にですね、私たちの信仰が私たちの子供たちに継承していく、それが大切であるんじゃないかなと思います。 제가 시간 관계상 좀 넘어가고 오키나와의 신뢰를 들도록 하겠습니다. 時間の関係でですね、今これからはですね、沖縄にある教会を紹介したいと思います。 작년 4월에 우리 심센세하고 같이 오키나와 조이체코를 방문했습니다. 去年4月にですね、シム先生と一緒に沖縄のジョイチャプルという教会を訪問しました。 그곳의 목사님은 신 목사님보다 연배가 높은 60대 후반의 여자 ジ 목사님. ョイチャプルの先生はですね、シム先生より年がもうちょっとある60中盤の女性の先生でありました。 그분은 한국 사람 아닙니다. 先生は韓国の先生ではないんです。 그분은 완전 일본인입니다. もう完璧的な日本の女性の先生です。 그런데 이분은 오키나와에서 교회를 개척할 때 어린이 중심으로 했어요. でもこの女性の先生はですね、沖縄で開拓するとき、子供を中心として教会を開拓を始めたわけなんです。 이 교회는 유치원 시작했습니다. で、その教会の中には幼稚園もあります。 학교에 안 가는 아이들을 교회에서 모아서 아이들을 가르칩니다. で、韓国から帰ってきた子供たちを連れたエプトスクールもありました。 그 다음에 학교 다니는 아이들을 위해서는 방과후 학교를 했습니다. それで学校に行っている学生たちが学校から帰ってきたらエプトスクールですね。 이게 매일 오후에 아이들이 학교 갔다 와서 교회를 今のその模様はですね、毎日ですね、過去から帰ってきた学生たちが教会の中に集まってそのようなプログラム 그러다 보니까 아이들이 자연스럽게 교회와 친해지고 목사님과 친해져서 そういうことによってはですね、自然にですね、教会に通ってない子供たちも教会の中に入って自然に先生がちょっといい交わりを持つようになりました。 주일날 아이들이 70명 모이고 어른들이 70명 모이고 毎週子供たちが70名、大人たちが70名、そういうふうに集まる教会でありました。 여러분 한국 교회의 관점으로 보면 70명 뭐 어린 70명 어른 70명 큰 교회 아닙니까? 韓国の教会の観点で見ましたら、子供70名、大人70名、あんまり大きくない教会に見えるんですけど、 일본 교회라서는 큰 교회. でも日本の教会にとってはもっとちょっと大きい教会ではないかなと思います。 이 교회는 미래가 있습니다. 私が見たらこの教会は未来があるんです。 제가 방문했던 일본 교회 중에서 제일 이상적인 교회. 私が今まで訪問した日本の教会の中で一番理想的なそういう教会であります。 제가 여러분에게 도전하는데 今日は皆さん、私は皆さんに挑戦したいと思います。 한국에서 성공했으니까 일본에서 성공할 수 있다고 하는 말은 여러분에게 안 닿을지 모릅니다. 韓国で成功したから日本にも成功する、それが皆さんの心にあまり渡って感じることはできないかもしれないんですけど、 그러나 오키나와에서 성공했으면 토야마에서 할 수 있어요. でも沖縄で成功したら富山でも成功するんじゃないでしょうか。 오키나와에서 어린이들을 모았다고 한다면 구로베에서 모을 수 있어요. 沖縄で子供を集めたとしたら久留米でも子供を集めることができるじゃないですか。 제가 여러분에게 도전하지 않았습니까? 皆さん、私は皆さんに挑戦したんじゃないですか。 여러분 정말 우리가 믿는 예수님은 私たちが信じるイエス様はですね、
불가능을 가능케 하시는 분. 不可能を可能にとするイエス様です。 또 많은 일본 목사님들이 이런 질문을 해요. また私にですね、多くの日本の先生がですね、私にこう主張しています。 최 목사님, 先生、 아이들은 헌금도 안 하는데 子供たちはあまり献金もしないじゃないですか。 교회 유지 어떻게 합니까? 教会をどういうふうに維持することができるんですか。 아이들은 계속 먹이고 투자해야 되는데 子供たちは毎日食べさせいろんなところに投資しないといけないのに、 여러분 그런 질문은 そういうような質問はですね、 사실 무익한 겁니다. それはとんでもない質問なんです。 우리 예수 믿는 사람은 私はイエス様を信じる者はですね、 위대한 자원 되시는 하나님의 아버지십니다. 偉大な支援を持っていらっしゃる神様が私たち父なる神様です。 여러분 아버지가 아들 필요한 거 안 줍니까? お父さんが子供たちが必要な分を与えないんですか。 우리가 믿는 하나님, 우리가 섬기는 하나님은 모든 것을 가지신 하나님입니다. 私が信じるまた私がいる神様は全てを持っていらっしゃる神様です。 여러분 어린이 사역 시작하면 皆さん子供の働きを始めば 하나님이 책임지시고 神様が責任を持って 필요한 돈도 주시고 必要なお金も与える 필요한 인력도 주시고 必要な人物も与える 여러분이 필요한 거 모든 거 다 공급해 皆さんが 주시고 必要な全てのことを神様が提供することを信じてみてください。 아멘. 제가 개인적으로 1년에 여행 다니고 또 부재 사업하고 이런 데 쓰는 비용만 해도 수십만 원. 皆さん私が年にですね、いろんなところに旅行し、また施しをするそういう金額を全部集めてもです集めたら、1億、1000万2000万円ぐらいになるんじゃないですか。 그러나 저는 돈 걱정 안 해요. でも私はお金の心配しないんです。 저는 10여 년 동안 이 호진 윈도 운동에 헌신하면서 過去10年間ぐらいですね、ポップルティの運動を私が献身するうちにですね、 저는 $1, $1달러도 제가 사례를 안 받았어요. 1ドルでも私は仕入れ何ですか1ドルでもですね、私はお金もらったことはないんです。 한 푼도 안 받았어요. 1ドルももらえませんでした。 하나님이 다 책임지시고 공급해 주셨어요. すべてを神様をご存知で私たちに与えてくださいました。 제가 우리 목사님들 만나면 우리 신 목사님이 주인입니다. 제가 밥 다 삽니다. 新先生が証人でありますけど、私は僕先生に会ってですね、私が全部もてなしをするわけです。 성경하면 성경팀 제가 아주 점심이든지 아주 저녁이든지 식사를 비싼 거는 제가 다 대접합니다. 選挙行ったら選挙チームを全部読んでですね、一番おいしいものを私がもてなしをします。 여러분 우리가 주의 일 하는 사람은요 이런 배짱이 있어야 돼. 그게 배짱이 아니라 믿음이에요. 신고. 信仰を持っている私たちはですね、それぐらいですね、信仰の自信感を持たなければならないんですね。 우리 하나님이 사용하시는 사람. 神様が用いる人々はですね、 믿음이 있는 사람을 사용하십니다. 信仰を持っている人々を神様は用いるんです。 여러분 아브라함 보세요. アブラハムを見てください。 아브라함은 믿음 때문에 믿음의 조상, 믿음의 아버지라고 하는 칭함을 アブラハムはですね、信仰のゆえにですね、信仰の父と呼ばれるようになりました。 자기 외아들 이삭을 모리아산에 번제로 바치라고 했는데 했어요. 神様が一人子イサクをですね、山に登って生贄として捧げないと言ったら時、アブラハムはそのまま従順しました。 여러분 칼로 내리치려고 그랬어요. 剣で本当に殺そうとしました。 그런데 자세히 보세요. 성경을 보면 皆さん、우리가 聖書を見てください。 히브리어 성경을 보면 そのヒブリ書を見ましたら、 아브라함은 アブラハムは 그 자기의 외아들 이삭이 돌아올 줄 믿었다고 말했어요. 이게 히브리어 ヒ 성경이거든요. ブリ書を見ますと、自分の一人子イサクが山に登っても必ず戻ってくることを信じたとヒブリ書には書かれているんです。 저는 평생 목회하면서 제가 주의 일을 하면서 돈 걱정 안 해봤어요. ですから私は一生ですね、誤解しながらですね、お金に対して心配したこ 사실 とがないんです。 목회자와 사역자들에게 제일 큰 고민거리가 돈 문제예요. もちろん牧師先生とか働きの
する先生たちについてですね、とっては本当にお金が大変な心配の一つであると思います。 돈 걱정하지 마세요. でも皆さんお金について心配しないでください。 여러분 그 동일교회 이순 목사님은 비닐하우스 치고 2명으로 시작해서 10,000명 교회를 이루었어요. 하나님이 다 공급해 줬어요. 韓国の통일教会で見たでしょう。ビニールハウスで一人の子供をから始まって今1万人が集まる教会になる。 자, 시간 없어서 한 교회만 더 소개합니다. もう一つの教会を紹介しましょう。 조금 더 그 점이 처음에 예, 그 점부터. 이분은 제 아들뻘 그 연령대에 속한 목사님입니다. この教会の先生はですね、私の息子の同じ年齢である先生でした。 한국의 대형 교회의 전도사로 시임을 했었는데 この先生は韓国のあるでかい教会で伝道師として務めました。 목사 안수를 받으려면 で牧師になるためには、安守を受けるためには 반드시 자기가 목회를 해야 되기 때문에 담임 목회를 해야 되기 必 때문에 ず担任牧師にならないといけないですから。 그래서 담임 목사님이 가라고 하는 교회에 갔습니다. ですから自分が担任牧師にならないといけないから、自分の担任牧師が行きなさいという教会に行きました。 서울 근교에 의정부라고 하는 시가 있는데 ソウル市内からちょっと離れた의정부というところにある教会です。 하늘샘 교회라고 상가에 있는 교회였습니다. 天の泉というそういう名前である商店街にある小さな教会でありました。 그런데 가는데 교인이 한 명도 없는 거예요. 行ってみたらその教会はメンバーが一人もいない教会で 그 목사님하고 사모님이 하나님 앞에 불평을 늘어났어요. その時ですね、先生と奥さんがですね、神様に不平不満を하나님 가라고 해서 왔는데 교인이 한 명도 없습니다. 神様から行きなさいと言って私中止してここまで来て 왜 이런 곳에 보내셨습니까? どうしてきちんと一人もいないんですか。 불평만 잔뜩 하고 밖에 나가 보니까 なんでここに私を呼んだんですかと言って不平不満を言いながら外に出たんですね。 아이들이 저녁 9시가 되는데 집에 안 들어가고 웅성웅성거리고 外に出てみたら夜9時になっても子供たちが家に帰れずにですね、なんか遊んでいるのを見ました。 그래서 그 아이들에게 물어봤습니다. それを私その子供たちに聞いてみました。 너희들 왜 여기서 계속 오랜 시간 동안 있느냐? あなたたちなんで家に帰れずにここにずっといるのか。 집에 가도 어머니 아버지가 다 직장 나가고 없어서 우리가 여기서 모여 있다. で子供たちがこういうですね、家に帰ってもお父さんお母さんもう仕事だったらいないから、もう外で今遊んでるんです。 그래서 이 목사님이 깨닫고 その時一つ悟りました。 아, 이 방황 길거리에서 방황하는 아이들을 내가 교회에 데려다. この町でさまよいさまよっている子供たちを呼んで教会に連れて行こうと。 그래서 복음으로 가르치고 それで福音を伝え、 이 아이들을 돌보자. この子供たちを面倒見てみましょう、そういうふうに考えたんです。 근데 아이들이 아무리 초청해도 교회 안 와. でもいくら子供たちを招待しても子供たち教会に来ない。 그래서 연구를 하다가 それで研究しました。 아이들이 컴퓨터 게임을 좋아한다고 하는 사실을 알았습니다. 一つ分かったのは子供たちはコンピュータゲームが好きだなということを。 그래서 목사님이 컴퓨터 게임을 배우기 시작했어요. それで先生が自らコンピュータゲームを学び始めました。 아주 아이들이 제일 좋아하는 게임부터 배웠어요. 一番子供たちが好きなゲームを学び始めました。 그래서 교회 가자고 하는 말 대신에 でそれで教会に行きましょうとそういう言葉代わりにですね。 얘들아 너희들 길거리에서 그렇게 방황하지 말고 나하고 같이 가서 컴퓨터 게임 하자. あなたたち道でさまようんじゃなくて私と一緒にコンピュータゲームをやろうと言いました。 그랬더니 아이들이 교회에 왔어요. それで結局子供たち教会に入りました。 너무 컴퓨터를 그렇게 설치해 見て 놓고 ください、壁にですね全部コンピューターを設置してるんですね。 목사님이 아이들과 함께 컴퓨터 게임 それで先生が子供たちと一緒にゲームをするわけです。 컴퓨터 게임만 하다가 돌려보낼 수 없으니까 コンピュータゲームだけやって戻るんじゃなくて、これは先生ですか。 아니 これ先生。 목사님 奥さんかなと思いました。 그런데 아이들에게 사모님이 라면 끓여주고 その後に子供たちにですねラーメンを作って食べさせたり、 놀라운 일이 생겼습니다. その後にですね本当に驚くことが起きました。 여러분 라면은 그 라면이 그 라면이에요. ラーメンの味はほとんど同じじゃないですか。 그런데 아이들이
사모님이 끓여주는 라면이 세상에서 제일 맛있다. 子供たちがですね、奥さんが作ってくださるラーメンは世界一番美味しいですと言って、 엄마가 끓여주는 라면 안 먹습니다. 自分のお母さんが作ってくださるくれるラーメンはなかなか食べ 그리고 ない。 아이들이 변화되기 시작합니다. そういうことで子供たちはだんだん変えていくわけです。 부모들이 보니까 両親たちが見たら、 자기 아들이 자기 딸이 그런 애들이 아니었는데 子供たちが前はそうじゃなかったんですけど、 성품도 달라지고 なんかこう 말투도 달라지고 製品とか言葉使い方が変わっていくし、 생활이 달라지고 生活自体が変わっていくことによって、 그 부모들이 도대체 이 아이가 어떻게 그 교회 나가서 변했는지 보기 위해서 교회 나옵니다. それで親たちがですね、どうやって私の子が今ちょっと変わったか、それを見るために教会に来るはず。 자기 아이들이 교회에 나와서 신앙생활 하니까 그 아이들을 부모들이 먹입니다. 何を 그러니까 음식해서 だから子供たちが教会に来てそういうふうに信仰生活をすることを両親たちが親たちが見てですね、これからは両親が子供たちをよく面倒見る。 부모들이 나오기 시작하니까 교회 재정적인 문제가 해결. そのように両親たちが親たちが教会に来ることによって教会の中で経済的にもすごく이 良くな 교회가 っていくわけです。 10여 년 지나가니까 でこの教会は10数年ぐらい経った時ですね、 아이들이 다 군대 갔다 오고 대학 졸업하고 사회생활하고 직장생활하고 最初来た子供たちがもう大人になってもう軍隊も入って帰ってくり、社会に出て社会人にもなるわけですね。 돈 벌기 ま 시작합니다. たお金を多くよりそういうことになるわけ。 헌금하기 시작합니다. だから献金もするようになりました。 하루는 아이들이 와서 あるいは子供たちが来てですね、 목사님 교회 시설이 낙후됐으니까 大人になった子供だから大人になった人たちが来て、先生今教会の施設がすごく古い 돈 걱정하지 마시고 古いからお金心配しないで、 우리가 다 설치할 테니 私たちがこれを全部変えますから、 큰 스크린도 놓고 大きいスクリーンも設置し、 아이들 좋아할 수 있는 그런 설비를 만듭시다. 子供たちが好きなそういう施設を作りますと、そういう言い方です。 아이들이 다 자기들이 와서 자원봉사하고 돈 내고 그렇게 교회를 부르세요. だから子供からずっと教会に通っていた彼らが成長して、彼らが自らお金を出して教会を変えていく。 자 결론을 말씀드립니다. ですから結論としては話したいと思いますけど、 안 된다고 하지 마시고 皆さんできないと言わないでください。 주님이 하시면 할 수 있다고 神 생각하세요. 様ができれば皆さんとできると信じてください。 나는 할 수 없지만 私はできないです。 주님은 하실 수 神 있어요. 様はできるんです。 아멘. 주님과 함께하면 神様と共にすれば 불가능한 일이 不可 없어요. 能ものもないんです。 아멘. 제가 여러분에게 도전합니다. 私は皆さんに挑戦します。 고로베요, 黒部、 허야마, 富山、 이곳 어린이들이 많습니다. ここには子供たちがたくさんいると思います。 여러분 하나님 앞에 기도하면 皆さん神様に今まで祈れば、 어린이들 모을 수 있는 방법을 주실 거예요. 神様は皆さんが子供をこう集める方法を教えてくださると思います。 제일 좋은 방법 세 가지만. 一番いい方法を3つをあげます。 제일 첫 번째 중요한 것은 방과후 학교를 하세요. 一番最初大切なことはエプトスクールを作ってみてください。 여러분 교회당을 오픈해서 皆さんの教会とオープンして、 주일날 하루 예배 쓰는 데만 사용하지 말고 たった1回しか礼拝捧げる 아이들이 와서 놀 수 있는 공간을 만들고 毎日子供たちが教会に入って遊ぶ場所として開いて、 놀이시설도 ま 만들고 た遊び場も作ってみてください。 컴퓨터 게임도 하게 コ 하고 ンピューターゲームもやるようにしてください。 아이들이 와서 숙제도 하고 子供たちが教会に入って宿 아이들이 題もし、 와서 책도 읽고 공부도 本 하고 も読んで勉強もし、 그러면 아이들 왔으면 그냥 보내지 で 말고 子供たち来たらただ返すんじゃな 여러분 くて、 투자해서 먹이세요. 投資してなんか食べさせてあげてください。 라면도 끓여주고 ラーメンも作ってあげてください。 스시도 만들어주고 寿司も作ってあげて食べさせてください。 아이들은 투자해요. 子供たちは投資しないといけない。 두 번째 2番目はですね、 제가 한국에 돌아가면 もう今回韓国に戻ったら、 우리 이주아 선교사님하고 좀 연락해서 연결을 시켜드리는데 飯島宣教師と韓国にいる、ある先生となんとか関係があるようにしようと思ってるんですけど、 우리가 일본 아이들 그다음에 영어를 모국어로 쓰지 않는 아이들을 위한 영어 프로그램을 개발을 했습니다. 東方民道のこのムーブメントでですね、この私たち団体が英語を母国で
使わないそのグループの子供のために英語のプログラムを作りました。 그래서 큰 TV 스크린 하나 있고 それで大きなスクリーンを作ってですね、 컴퓨터 하나 있으면 大きなスクリーン一つとコンピューター一つあれば 3년 과정인데 그 미국 원어민 발음으로 배우는 영어, 미국 사람이 쓰는 영어를 중학생 수준으로 말할 수 있습니다. 3年ぐらいの勉強の期間なんですけども、本当に3年間勉強すれば本当にアメリカ人のように発音するできるぐらいですね、そのように発展させる、教育させる 그래서 교회 안에서 잉글리시 카페를 시작하신 거예요. テキストなんですけども、ですから教会の中でですね、イングリッシュのカフェを初めて見てください。 여러분 일본 부모들이 자기 자녀들에게 영어 가르쳐 준다고 보냅니다. 日本の親たちはですね、自分の子供たちが英語を学ぶと言ったら活かせる可能性が十分だと思います。 그래서 여러분의 교회 안에 ですから皆さんの教会の中にですね、 아이들이 바글바글하고 가득 차기를 子 바랍니다. 供たちがたくさんあふれる、そういうことを本当に思います。 그리고 그 아멘. 아이들이 자라도록 기다리세요. またその子供たちが成長するまで待っててください。 아멘. 10년 지나고 20년 지나고 10年後、20年後になれば、 그 아이들이 지도자가 됩니다. その子供が20年後に指導者になり、 예수를 잘 믿는 지역의 시장도 나오고 もう本当にイエス様をよく信じる市の市長になるかもしれないし、 정말 훌륭한 목사도 나오고 素晴らしい先生になるかもしれないし、 아멘. 정말 뛰어난 선교사도 나오고 偉大な宣教師になるかもしれないし、 먼 장래 もうどういう未来にですね、 예수 잘 믿는 일본 총리도 나오기만 イエス様をよく信じる総務大臣も出るかもしれないし、 이건 꿈이 아닙니다. 皆さんこれたったの夢ではないんです。 여러분이 같이 이 같은 꿈을 꿉니다. 皆さんが一緒にそういう夢を見れば、 하나님은 그 꿈을 이루실 神 겁니다. 様は 아멘. その夢を叶えてくださると思います。 이것이 바로 저희들을 이 자리에 보내주신 하나님의 목적입니다. ですからこれがですね、私たちこの場に神様が使わせてくださったその目的であります。 아리가또 ありがとう 고자이마스.